If you wanna have some fun 짭짤한 공기처럼 이 순간의 특별한 행복을 놓치지 마 One, two, three, let's go 저 우주 위로 날아갈 때 춤추러 가 Hey, let's dance the night away 매트를 깔아보자 깔아봅시다 오빠가 이거를 가운데에 착 깔면 내가 사이드에다가 이거를 깔게 2m 두고 해야 되니까 한 2쯤부터일 것 같아 근데 너무 햇빛인데 한 이 정도? 나는 풀밭에다가 나야겠다 지그재그로 거리를 둬야 되니까 양팔 간격으로 해야 돼 야, 수연아 이거 거꾸로인데? 여기 보고 여기 보고 대학교라서 그런지 활기가 넘치네 이 마스크를 써도 안녕하세요 아, 근데 그래도 꽤 나오고 일단은 인사부터 드리면 반갑습니다 안녕하세요 안녕하세요 우리 준비한 거 있지 않아요? 그거 아까 차에서 우리 이름, 팀 명 오늘 이 조합으로 처음 모여서 우리 이름 팀? 우리? 약간 영블러드 느낌으로다가? 영블러드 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 우리 오늘 다청이에요 우리는 청춘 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 좋았다 청춘 아니면 이런 거 사람들한테 좋은 에너지 주는 무슨 선샤인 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 이렇게 하라고? 그냥 하자 해보자 여러분, 우리는 선 선샤인 선샤인 밴드입니다 przy izar 좋았어요 갑자기 선 criter 해빛에 계신 분들은 あney 선샤인 어때 앞으로 신त는 노래로 가볼까요? 아마 아실ie opy 본인의 몸에서 본인의 리듬으로 함께 즐겨주시면 됩니다 불러드릴게요 셰인 셰인 험 You and me in the moonlight 별꽃 축제 열린 밤 파도 소리를 들고 춤을 추는 이 순간 이 느낌 정말 딱야 바다야 우리와 같이 놀아 바람 안 오도 이쪽으로 와 달빛 조명 아래서 너와 나와 세상에 다같이 party all alone Yeah it's good if you wanna have some fun 짭짤한 공기처럼 이 순간의 특별한 행복을 놓치지마 one two three let's go 저 우주 위로 날아갈 때 춤추러 가 Hey let's dance the night away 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 You and me in the school night 아아 미소 짓는 밤 쪽 달 그 언젠가 너와 나 저 달 뒷면으로 가 파티를 열기로 약속 파티를 열기로 약속 Yeah it's cool if you wanna have some fun 아아 미소 짓는 밤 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 -, 어aste 오 형대가 너무 예쁘다 이번에 형대 방송 게임 어떤 거 같아? 난 재밌었어 나 dance the night away가 너무 좋았어 크리로ực 내가 제일 좋았어 응 어 맞아 오바 kry examine fence 데리고 어떤 움직임을 느끼는 거. 장인정신이네. 자, 파워밍 해줘. 여기 다까지. 왜 깍지 안 해줘? 내가 혼자. 그렇게 버려? 그리고 버려는 사람을? 행복하다. 근데 그 동산병관 팀들은 잘했을라나? 크러쉬 형이랑. 한번 전화해볼까? 어, 전화해보자. 어땠는지 물어보자. 승헌이가 전화가 오네? 승헌이? 어, 승헌아. 잘 오고 계세요? 어, 잘 가고 계세요. 야, 너네 어땠어? 저희 장난 아니었죠. 난리 났어요. 뒤집어버렸어요. 다들 막 난리 났어요. 거의 대학교가 거의 뭐 뒤집어졌어요. 수연이도 이상해진 것 같은데. 좀 이상해진 것 같은데. 오빠 진솔하게 얘기해 줄까요? 그래, 수연이가 얘기해. 그 막 관객들, 관객들이 다 이제 막 그래도 대학생분들이니까 활기가 있었는데. 그래서 저희가 이제 노래를 시작하는 순간 찌겼어요. 우리는, 우리 일단은 소라 누나가 노래를 너무 애절하게 부르셔서. 미안해, 미안하더라. 아, 어쩐지 저는. 마음이 찡했지. 형님, 제가 갑자기 노래 부르다가 저 마음이 살짝 좀 아팠어요. 통했네. 소아라 누나 목소리가. 그래, 우리 AB형이라서 같이 뭐 좀 느끼나 봐. 누나 사랑한 거 알죠? 그래, 그래. 그 노래는 부르지 마. 누나 뭐 사랑해 뭐. 누나 너무 예뻐. 아니, 하지 말라니까. 아이고야. 크로시, 네가 좀 끊어봐. 네, 네. 형. 어. 운전에 집중해. 나? 집중 못하겠어. 집중 못하면 끊어. 끊었어? 아이고. 아이고.